ఈ 5 హ్యాబిట్స్ని అలవాటు చేసుకుంటే ఈ కన్సిస్టెన్సీ ఎక్కడో ఉంటుంది. సో కన్సిస్టెన్సీ కావాలి అయితే మోటివేషన్ కోసం వెయిట్ చేయి. ఈ 5 హ్యాబిట్స్ ఫాలో. హ్యాబిట్ నెంబర్ 1, స్టార్ట్ యువర్ డే వితౌట్ యువర్ ఫోన్. మార్నింగ్ లేచిన వెంటనే ఫోన్ చూస్తే నీ ఫోకస్ డే స్టార్ట్ అవ్వకముందే ఎండ్ అవుతుంది. హ్యాబిట్ నెంబర్ 2, ప్లాన్ టుమారో టుడే. మార్నింగ్ కన్ఫ్యూజన్ అవాయిడ్ చేయాలి అంటే ముందు రోజు నైట్ రేపు ఏం చేయాలో ప్లాన్ చేసుకోవాలి. హ్యాబిట్ నెంబర్ 3, డూ హార్డెస్ట్ టాస్క్ ఫస్ట్. ఎందుకంటే ఈజీ టాస్క్ కాన్ఫిడెన్స్ ఇస్తుంది, హార్డ్ టాస్క్ గ్రోత్ ఇస్తుంది. హ్యాబిట్ నెంబర్ 4, కీప్ ప్రామిసెస్ టు యువర్ సెల్ఫ్. చిన్న ప్రామిస్ అయినా సరే బ్రేక్ చేయకు, సెల్ఫ్ ట్రస్ట్ అక్కడే బిల్డ్ అవుతుంది. హ్యాబిట్ నెంబర్ 5, నెవర్ మిస్ ట్వైస్. ఒక రోజు మిస్ అయిందా పర్లేదు, రెండోసారి మిస్ అవ్వకుండా చూసుకో. ఎందుకంటే ఒక మిస్టేక్ హ్యాబిట్గా మారకూడదు. రిమెంబర్, కన్సిస్టెన్సీ అంటే పర్ఫెక్ట్గా ఉండడం కాదు, ప్రతిసారి ట్రాక్ మీదకి తిరిగి రావడం. అదే విన్నర్స్ని సపరేట్ చేస్తుంది. ఒకటి గుర్తుపెట్టు, డోంట్ బి పర్ఫెక్ట్, బీ రిపీటబుల్. నీ లైఫ్ని రీబిల్డ్ చేసుకోవాలనుకుంటే ఫాలో రిబిల్డ్ ఆదిత్య ఫర్ మోర్ కాంటెంట్.